राजराजेश्वर के नमः राज्य देवा
दक्षिणाजा विषमाजा पितरो वाच्यन्ता प्रतीच्छां दिशग्रह प्रथमो वाच्यन्ता प्रतीच्छां दिशा भवोधनजो वनस्पतिरो वाच्यन्ता पूर्वपर्वणि नक्षत्रे सिंहराशौ जातायाः त्रिनेत्राराण्याः आयुषः अभिवृद्धिसिद्ध्यर्थं विवाह सुमुहूर्तकाले रक्षाबन्धनं करिष्ये रक्षाबन्धनं पूजां करिष्ये అందుకే కంబరకొండ మీద పెట్టి ముగ్గురు చేత మరీ ఎక్కువ పూజ ఓం కేశవాయ మహానారాయణ సగడవాద్య
Yeah.
ब्रह्मणे स्मृदयादपि विद्यारम्भे विभागे च प्रवेशे नित्यमेतः सन्नामे सर्वकार्येषु विघ्नस्तस्य न जायते पुरियोरस्यैरपि सर्वविघ्नस्य देवस्य श्री महागणाधिपतये नमः महाकाय महाकाय सूर्यकोटि महागणपतये नमस्कारा वर्षयामि चक्रं समर्पयामि कामरं मेलयामि मुख्यं दर्शयामि गीतं श्रावयामि वाच्यं घोषयामि आङ्गोलिकानारोहयामि अश्वानारोहयामि यानारोहयामि समस्तराजोपचार सत्योपचार सत्योपचार आनन्दोपचार पूजा समर्पयामि Thank you.
వెంకట సుబ్రహ్మణ్య వరప్రసాద్ శారదాదేవి శారదాదేవి దంపత్యో మమ పుత్రాయ శ్రీనివాస సత్య సంతోష జయమరు జయమరు చర్మణేయ శ్రీనివాస సత్య సంతోష జయమరు శ్రీరామ సత్య శ్రీరామ సత్య సంతోష జయమరు జయమరు శర్మణే వరాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణ దశరం భవత సూర్యనారాయణమూర్తి శర్మణ గౌతమత్రయాధేయ ప్రవరాంగిత గౌతమస గోత్రోద్భవస్య నరసింహమూర్తి శర్మణ పౌత్రీ శశికళ దంపత్యో మమ జ్యేష్ఠ పుత్రి శ్రీనేత్రీనేత్రీం లక్ష్మీం స్వరూపిణీం గంగాగర పర్యంతంగోత్రయాత వీరరాఘవస్వామి శర్మణో పౌత్రాయ ఆస్త్రాగర పర్యంతం బ్రాహ్మణే పశ్చిమం భవతు వెంకట సుబ్రహ్మణ్య వరప్రసాద శర్మణ పుత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణే పశ్చిమం భవతు లక్ష్మీనారాయణ స్వరూపవరాయ సూర్యనారాయణమూర్తి నరసింహమూర్తి శర్మణ పౌత్రీ చతుస్సాగర పర్యంతం గోబ్రాహ్మణే రవీంద్ర శర్మణ పుత్రీ సాగర పర్యంతం గోబ్రాహ్మణేభ్యోత్రోద్భవే శ్రీనేత్ర నామ్నే లక్ష్మీం స్వరూపిణీ కన్యా చతుస్సాగర పర్యంతం గోబ్రాహ్మణే
शंकरचात्रधर्मणोन्नत्रे वीरनागमस्वामी धर्मण पौत्राय चतुस्सागर पर्यन्तं गोब्राह्मणे कच्छवन्तो वेंकट सुब्रह्मण्य वर प्रसाद शर्मण पुत्राय शर्मणे यजुशाखाध्याति लक्ष्मीनारायणराज ूर्जनारायण शर्मणोन्नत्रे नरसिंह शर्मण पौत्रे रवींद्र शर्मण पुत्रे श्रीनेत्रानाम्नी लक्ष्मी कन्या धर्म प्रजा संपत्त्यर्थं वृणीमहि वृणीमहि भूलोक भारत देश धर्म प्रज जनन का कुटुंबा वंशवृत्ति वाली गोत्रा अलागे वृणीध दास्य मूड सारे धर्म प्रज संपत्त्यर्थं धर्म प्रजा संपत्त्यर्थं वृणीमहि सर पड़ी ये और
பாட்டில் ஒன்று உடைஞ்சிது.
Yeah.
कन्या
रवींद्रस्य पुत्री अरे श्रीरामपत्री जनकस्य पुत्री
లక్ష్మీనారాయణ కొంచెం సైడ్ లో ఉంది అంతరిహిత్వా
ఉందరే
Thank you.
Okay.
नारायण
ఆశీర్వచనం
भगवन् सूर्यस्य वयं देवानां समदौ स्यामः भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तः स्यामः अन्वा भग सर्वविज्जामेव सर्वा भगपर एता भवेह भागमग्नेतं कुर्वामग्निभागिनं कुरु आशासाना सौमनसकं प्रजातुं सौभाग्यं धनो अग्निर्वृता धनमग्निर्धनं द्वाजुर्धनं सूर्यधनं वसुः पद्मप्रिये भक्तिरे पद्महस्ते पद्मालये पद्मजरागदाक्षे विश्वप्रिये विश्वमनोनुकूले पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मजरागदाक्षे विश्वप्रिये विश्वमनोनुकूले क्रांति रूपेण संस्थिता
Gracias.
சார் பேசுறீங்க நம்பர் இங்க பாருங்க மாம் இது சைடுல வச்சு வந்து சைடு அம்பச்சார் ஜென்ம நட்சத்திர அந்த ராசனாடி பிரச்சாரா என்ன உத்தரா சார் நீங்க அப்படியே நீங்க இந்த பக்கம் வந்துருங்க ஓகே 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 கொடுங்க கொடுங்க கொடுங்க
போயிடுங்க போடு போயிடுங்க அச்சத அச்சத போடுங்க அச்சத ஓகே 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 சார் ఈ జ్యోతులు అవక పెట్టేసేయండి ఇప్పటికి అవసరం లేదు తీసి అవక పెట్టేసేయండి అది నాకు లేదు తీసుకెళ్ళిపోండి మా దాన్ని ఒక్కొక్కటి తీసుకెళ్ళిపోండి కారణం ఎందుకంటే అబ్బాయి కూర్చోవాలి వచ్చి రాజేష్ నేను అర్థమైంది போட்டுருங்க அப்படியே எடுத்துக்கலாம் அரிசி போடுறது மாலை மாத்திரத்து எல்லாமே மாத்திருவா
அவ்வளோ அடுத்தது தான். அந்த மற்ற லைட்லாம் போட்ட செட் ஆகாது. அது இதில் தானே இருக்கு. இதில் இருக்காது. இன்னும் அதுலேருந்து எடுத்துருங்க. இதில் போட்டுக்கலாம். இதில் போட்டுக்கலாம். இதில் போட்டுக்கலாம். இருங்க இருங்க இருங்க. இது எடுத்தா தானே வரும். இதில் போடுங்க. இதில் போடுங்க. போடுங்க. வருதா பாருங்க. ஓகே பக்கா அவ்வளோதான். அவ்வளோதான் வந்துட்டா இருப்பாருங்க. வாங்க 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 வாங்க. கேண்டிடேட் என்ன கொஞ்சம் திரும்ப முடியும். திரும்பிடுங்க. லைட்டை திரும்பி திரும்ப கஷ்டம் எனக்கு. கொஞ்ச நேரம் இது போடுற வரைக்கும். అర్థమేంటంటే ప్రజాసమృద్ధి. పెళ్లి చేసుకునేది మంచి సత్ప్రజలు అవ్వడం అది కామహ అంటే కోరికలు అది మనం నెరవేర్చుకుంటాము. మళ్ళీ యజ్ఞ సమృద్ధి పశుభూమి అంటే క్యాటల్స్ చాలా పెంచాలి. ఆవు పెంచాలి. ఆవు ఇంకొక ఆవు ముఖ్యంగా ఆ రోజుల్లో అదే ఆధారం జీవనాధారంలో ఆవు కొరత చాలా వచ్చేసింది. ఆవు మెయిన్. పశుభూమి అంటే నాలుగు కాళ్ళ ప్రాణం ఏదైనా అని మనం పెంచుకుంటాము. ఆర్ ఆల్ ది వెల్త్ ఫార్ అవర్ కమ్యూనిటీ. పశుభూమి తర్వాత మూడోది యజ్ఞం ఉండేది. యజ్ఞ సమృద్ధి. యజ్ఞం కావాలంటే మీరు సింగిల్గా చేయలేదు. పక్కన భార్య ఉండాలి. యజ్ఞాలు మనం చేస్తూ ఈ దేశాన్ని సుభిక్షం చేస్తాము అని మీరిద్దరూ సత్యం చేస్తూ ప్రమాణం చేస్తుంది. శ్రీయోమే అయితే డబ్బులు అది ఎలాగ వచ్చేస్తుంది. ఈ మూడు చేస్తేనే ఆ డబ్బులు వచ్చేస్తుంది. యజ్ఞమే శ్రీయోమే కామహ సమృద్ధత. అది ఏం ద్వారా కూడా వస్తుందంటే బియ్యము. బియ్యం అనేది లక్ష్మి. ఈ పైన ఆరోపణం అంటే లక్ష్యత ఆరోపణం. ఆరోపణం అంటే పోసేది ఒళ్ళు మీద పోయించు. ఆరోపణం అంటే షవర్. షవర్ ఎవరు ఇదే అయింది. ఓకే పోటు తల మీద పోటు రండి సార్. మీరు పోసండి. రండి.
మళ్ళా రెండోది పశవ అమ్మ అబ్బాయి చేత పోసి అమ్మాయి చేత ఫస్ట్ అబ్బాయి ఇది కూడా అబ్బాయి సరే అబ్బాయి పోయాలి ప్రజాపతి శ్రీగాం ధనమగ్రంజపు ధనమగ్రధనం వాజర్ధనం సీచై పైనధనం ధనం శౌర్యధనం వసుః శ్రీరామపత్రి ఇంద్రజపుని శ్రీరామపత్రి జనకస్య పుత్రి సీతాంగన సీతాంగన సుందర కోమలాంగి సుందర కోమలాంగి భూగర్భజాత భూగర్భజాత భువనైక మాత భువనైక మాత భువనైక మాత భువనైక మాత పాడతారు మీరే పాట పై చేయబెట్టండి అది పాట పెట్టండి చెప్పండి యజ్ఞోమే యజ్ఞోమే కామః కామః సమర్థత సమృద్ధ్యత ఇదే పోస్ తెల్ల ముత్యాలు తెల్ల ముత్యాలు ముందు తెల్ల ముత్యాలు తెల్ల ముత్యాలు ముత్యాలు చూసుకోండి శ్రీరామపత్రి జనకస్య పుత్రి సీతాంగన సుందర కోమలాంగి భూగర్భజాత భువనైక మాత వధూ వరాభ్యాంతో వరదా భవంతో వైధల్యా నగరే వివాహ సమయే కళ్యాణ వేద్యంతరే పోసుకోండి సామందే విమలే శ్రీర్వచ్చమాధాన్యం ధనం పశుం భగవత్ప్రలాభం లాభం శతసన సంవత్సరం దీర్ఘమాయుః నవరత్నాలు వచ్చింది ఆ రోజున సార్ సీతా కళ్యాణంలో వచ్చినట్లు వస్తుంది చాలా బాగుంది విడివిడిగా పోయింది మొత్తం మాట్లాడుతుంది మా
పెళ్లికి ఇట్లా చెప్పి అరేంజ్ చేయలేదు మా అబ్బాయి అదృష్టం ఉంటుంది 50 50 రవీంద్ర గారు చక్కగా అన్ని అరేంజ్ చేశారు ఇట్లా మా మామగారు ఇప్పుడు ఏం చేస్తాడు సార్ బియ్యం ఇప్పుడు ఎప్పుడు ఎవరైనా చేస్తారు చాలా దురోస్కపోతుంది శివుడి పేరు అది మా నాన్నగారు అన్నారు శివుడి పేరు పెడతాము అని అది హేమరూపాయ Thank you.
महोदय
यज्ञेश्वर आवाहयामि एषहि देव प्रतिचोर्धर्मा पूर्वोहितास्तक्रे प्राणमुखो देवाग्रवेण अक्षतग्रवे सुमुखोग्रवे सुमुखो भव सुमुखो भव सुप्रसन्नो भव वरदो भव गायत्री जपने ओम भूर्भुव स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अनिल चुटु तिप्पु प्रागाद्य हस्तेन पश्य अग्रयालङ्कृत्या चैव अक्षिप्रस्थानं ब्राह्मणो ఎనిమిది దిక్కుల పెట్టించాలి అగ్నేయ నమః మనం చేస్తాం కదా మనం తెల్లారు చేసాం.